ఎస్ దిస్ ఇస్ Dr.RSS. ఎస్ సో రైతు సోదరులు మిత్రులు శ్రేయోభిలాషులు అందరికీ వెరీ గుడ్ ఈవినింగ్. సో అధిక వర్షాలు లేదా అకాల వర్షాల వల్ల చీని లేదా బత్తాయిలో ఎటువంటి మార్పులు కనపడతాయి అనేది ఈ వీడియోలో చెప్పడం జరుగుతుంది. జాగ్రత్తగా గమనించండి. సో చీని లేదా బత్తాయిలో అధిక వర్షము లేదా అకాల వర్షపాతం వల్ల కనిపించే 5 లక్షణాలు గమనిస్తే, 1 ఆకులు ముడుచుకొని పోవడము, 2 కాయలు పగలడము, 3 క్లోరోసిస్ లేదా పల్లాకు అంటాం, ఆకులు పచ్చగా అయిపోవడము, ఇక 4 ఆకులు రాలిపోతాయి, 5 వచ్చి అతి ప్రధానమైన వేరుకుళ్ళు అంటే ఫైటోప్తిరా జాతికి చెందిన శిలీంధ్రం వల్ల వేరు వ్యవస్థ అనేది కుళ్ళిపోవడం. సో దీని గురించి ఒక చిన్న వీడియో క్లిప్లో చూపించడం జరిగింది. అధిక వర్షపాతం పడుతున్నప్పుడు ఆ చెట్టుకు ఏ విధంగా ఒత్తిడి కలుగుతుంది అనేది ఈ వీడియోలో చూడండి ఒక్కసారి. అధిక వర్షాలు లేదా అకాల వర్షాలు పడినప్పుడు మనం గమనిస్తే మొక్క పాదులో విపరీతంగా నీరు ఉండడం వల్ల వేరు వ్యవస్థ ఆ నీటిని విపరీతంగా పీల్చుకుని ఎక్కడికి పంపిస్తుంది? ఆకులకు పంపిస్తుంది, లీవ్స్కి పంపిస్తుంది. పత్రాలు అనేటివి అధిక నీటి వల్ల వంకర టింకరగా ముడుచుకుపోవడం జరుగుతుంది. సో విపరీతంగా వర్షాలు పడడం వల్ల వాటర్ అనేది ఎక్కువ మొత్తంలో కాయలేకి చేరడం వల్ల కాయ లోపల రసం క్వాంటిటీ అనేది పెరుగుతుంది. ఎప్పుడైతే లోపల రసం క్వాంటిటీ పెరిగితే దానికి తగ్గట్టు పైన ఉండే చర్మం కూడా పెరగాలి, అంటే పీల్ కూడా పెరగాలి. అట్లా పీల్ పెరగలేదంటే కాయ అనేది పగలడం జరుగుతుంది. ఓకే, కాబట్టి అధిక వర్షాలు పడినప్పుడు కాయ పగలడం కూడా మనము గమనిస్తూ ఉంటాం అన్నమాట. అధిక వర్షాలు పడ్డప్పుడు ఇంకొక ముఖ్యమైన విషయం ఏంటంటే, మనకు వేరు వ్యవస్థ అనేది విపరీతంగా తడచడం వల్ల, అంటే మొక్క కాండం అనేది విపరీతంగా తడిచిపోవడం వల్ల ఫైటోప్తిరా జాతికి చెందిన శిలీంధ్రం అనేది అటాక్ అవుతుంది. సో ఒకసారి ఇక్కడ గమనిస్తే, సో ఎప్పుడైతే మనకు ఈ విపరీతంగా వర్షపాతం ఉన్నప్పుడు ఈ మొదలు అనేది ఎక్కువగా తేమకు గురి అవుతుంది. ఎప్పుడైతే తేమకు గురైందో చుట్టూ ఉన్న మనకు మొక్క పాదులో ఉండే సూక్ష్మ పోషకాలు దూరంగా వెళ్ళిపోతాయి. ఎప్పుడైతే మొక్క పాదులో ఉండే సూక్ష్మ పోషకాలు దూరంగా వెళ్ళిపోయాయో అప్పుడు మనకు ఆకులు పత్రాలు అనేటివి పచ్చగా తయారవుతాయి. అదేవిధంగా మొక్కలో శక్తి కోల్పోతుంది. వెంటనే ఈ ఫైటోప్తిరా జాతికి చెందిన శిలీంధ్రం అనేది మొక్క ఈ వేరు వ్యవస్థకు అటాక్ అవుతుందన్నమాట. అధిక వర్షాలు లేదా అకాల వర్షాలు కురిసినప్పుడు, సో ఫర్ ఎగ్జాంపుల్ చూడండి, సో మొక్క ఆకులు అనేటివి క్లోరోసిస్ అంటే పచ్చగా తయారవుతాయి. సో ఇక్కడ చూడండి, ఇక్కడ చూస్తే మనకు ఇది చూస్తే, సో ఇక్కడ జాగ్రత్తగా గమనిస్తే, సో సూక్ష్మ పోషక లోపం అంటాం. ఎందుకు సూక్ష్మ పోషక లోపం వస్తుందంటే, మొక్క పాదులో ఉన్నటువంటి సూక్ష్మ పోషకాలు అధికంగా నీరు పారడం వల్ల లీచింగ్ అవుట్ అంటే దూరంగా వెళ్ళిపోతాయి. ఎప్పుడైతే దూరంగా వెళ్ళిపోతాయో అప్పుడు మనకు మొక్క అనేది ఈ విధంగా క్లోరోసిస్ లేదా పల్లాకు దీనికి గురి కావడం జరుగుతుందన్నమాట. చూడండి, సో ఇక్కడ చూస్తే ఫర్ ఎగ్జాంపుల్ ఇక్కడ మనకు ఇది ఐరన్ లోపం, అంటే వీన్స్ అనేటివి బాగా గ్రీన్గా ఉన్నాయి, చుట్టూ పచ్చగా మారిపోయింది. సో ఐరన్ ధాతువు లోపం వల్ల ఈ విధంగా తయారవుతుంది. ఇక్కడ చూస్తే జింకు లోపం, అంటే మొక్కంతా చుక్కలుగా పచ్చగా తయారవుతూ ఉంటుంది. ఈ విధంగా ఐరను జింకు లోపము, అదేవిధంగా మొక్క అంతా పూర్తిగా ఇది ఈ విధంగా ఐరన్ లోపం వల్ల మొక్కంతా పూర్తిగా చివరకు తెల్లగా తయారవుతుంది. సో ఇట్లా మనకు ఈ సూక్ష్మ ధాతు లోపం అనేది అధిక వర్షాలు కురవడం వల్ల మనకు కనపడుతూ ఉంటుందన్నమాట. ఇక చివరగా ఇక ట్రీట్మెంట్ విషయానికి వస్తే, సో అంటే అధిక వర్షము అకాల వర్షం అంటే వర్షపాతం తర్వాత మనము ఈ 5 లక్షణాలు గమనిస్తే ఏ విధంగా ట్రీట్మెంట్ చేసుకోవాలి అనే విధానాన్ని సో నేను నెక్స్ట్ క్లాస్లో నీట్గా బోర్డు మీద ఒక్కొక్క దానికి, అంటే ఫర్ ఎగ్జాంపుల్ ఈ లీఫ్ కర్లింగ్కు ఎటువంటి ప్రికాషన్స్ తీసుకోవాలి, సో ఏ మెడిసిన్స్ వాడాలి, ఏ విధంగా దాన్ని అధిగమించాలి, అదేవిధంగా కాయ పగలడం, సో ఆ కాయ పగిలే దాన్ని ఏ విధంగా అధిగమించాలి, ఫైటోప్తిరాకు చెందిన శిలీంధ్రము ఆశించింది అంటే రూట్ రాటు, ఆ వేరుకుళ్ళును మనం ఏ విధంగా అధిగమించాలి, దానికి సంబంధించిన ట్రీట్మెంట్ అనేది మనం నీట్గా
బోర్డు మీద చెప్పడం జరుగుతుంది. ఇది నెక్స్ట్ వీడియోలో అతి త్వరలో మీకు వివరిస్తాను. సో జాగ్రత్తగా గమనించండి. థ్యాంక్ యూ. నిన్ననే కదా వర్షం పడింది, ఇంకొక 2 రోజులు తెలుస్తుంది. గార వస్తుంది. అవును, నల్లి గార ఉంటుంది. స్ప్రే చేసుకోలేదు, స్ప్రే చేయరా వీళ్ళు? చేయాలా? ఇదో చూడు, ఇదో ఈ స్టేజ్లో ఒకసారి ఖచ్చితంగా స్ప్రే చేయాలి. ఈ స్టేజ్లో స్ప్రే చేయకుంటే మనకు ఇదో ఇప్పుడు చూపించినట్టు ఎక్కడ ఇదో ఇట్లా అవుతుంది. ఇట్లా అయితే రసం పీల్చే పురుగు, సూక్ష్మ పోషక లోపం 2 ఉంటే ఆకు ఇట్లా అయిపోతుంది అంతా, ముడతలు. దీంట్లో ఫ్లష్ అంటే దానికి సంబంధించిన శక్తి ఉండదు. దానివల్ల ఆకు ఇట్లా ముడతలు పడిపోతుంది.